రండి రండి, బాగున్నారా? ఇవాళ మా తోటలో మందారాలన్నీ చూపిస్తాను మీకు. చాలా రకాలే వేశాను, కానీ ఇవాళ కొన్ని రకాలు పూసాయి అన్నమాట. మేము వెళ్ళేసరికి ఈ పువ్వు చూసారా ఎంత అందంగా ఉందో. పువ్వు పైన ఫస్ట్ టైం నాకు ఈ పువ్వుల కన్నా ఈ పువ్వుల పైన పురుగులే చాలా అందంగా కనిపిస్తున్నాయి. చాలా చాలా రకాల పురుగులు ఉంటాయి అన్నమాట. మేము ఈ తోట స్టార్ట్ చేసినప్పటి నుంచి ఎన్ని రకాల పురుగులు చూస్తున్నాము. మందారాలు అయితే ముద్ద మందారాల్లోనే 2-3 రకాలు ఉన్నాయి. ఇంకా రెక్క మందారాల్లో కలర్స్ డబల్ షేడ్ చాలానే ఉన్నాయి. ఇవాళైతే కొన్ని రకాలు పూసాయి. అసలు ఇవే ఇంటి దగ్గర ఉంటే ఎంత బాగుండు. రోజు దేవునికి వీటితోనే పూజ చేసుకోవచ్చు కదా అనిపిస్తుంటుంది. మా తోట కొంచెం దూరం లేండి మా ఇంటికి. వీక్లీ వన్స్ వెళ్తుంటాం అనమాట. చాలానే పూస్తాయి. చాలా బాగున్నాయి కదా ఈ మందారాలు, నాటు మందారాలు.